দিলাম। বুঝছেন, মতো এটা কিতা কবা? গাঁও তো দেখরায় কিলা পরিবর্তন অইছে। হয়। ও গাঁও গরমে আর বাঁচতে দিত না দেখে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তুমি কে রে বা? ঠিক চিনলাম না। কটা ইচ্ছা রে বা, ইচ্ছা করি শরম দিরায় না নি? ও বা, তাইন অইলা গি আমরার সুন্দর চাচার ফুয়া, বুঝছো নি? বিদেশ থাকি আইছইন বা। ও আচ্ছা, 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 আচ্ছা। ওটা লাগি তো কই চিনি চিনি লাগে। চাচা, তে আপনার শরীরখান ভালা আছে নি? বেটার শরীর ইস্পাতের শরীর, বুঝছইন নি? আইজ পর্যন্ত তাপ সর্দি কুন্তা বেটারে ছইয়া গেছে না। ও আচ্ছা, ও বেটা, দেশো আইয়াও দেখি আর চামচা দুইটা লগে রাখিছো, ইয়ারার কিতা বেতন ফিক্সড করার নি? কটা ইচ্ছা, ইচ্ছা করি শরম দেও রে বা। ইখানো চামচামির কিতা করলাম বা? বিচারা অইলা গি আমার আপন মামুর ঘরর ভাই। ও ভাইসাব, আসলখান কইলাম। অয়, অয়, তো বেটার হুশ জাগাত আইবো, এনে আছইন বেহুশো। আসল খবর? কিতা বেটা? কুনু বেশকো পড়ছো না কিতা? না চাচা, ইবার দেশো আওয়ার একটা ভালা উদ্দেশ্য আছে। হায় রে বা ভাইসাব, ভাঙ্গিয়া কইলাও না কেনে? ও বা কটা ইচ্ছা বলুম। বিষয় অইছে গিয়া, আমরার ইচ্ছা অইলো গিয়া, আমরার ভাইসাব যেহেতু দেশো আইছইন, আমরার সুলতান ভাইরে আমরা এমপিত খাড়া করতাম। আচ্ছা, আচ্ছা, এ রে, পয়সা চাইরটা বানাইলিছো না নি? আচ্ছা, কও চাই, কুনু দল থাকি খাড়াইতায় না স্বতন্ত্র? স্বতন্ত্র অইতো কেনে বা? দল থাকি মনোনয়ন নিমু। তুমারে নি? না রে পুত, তুমার থাকি বড় বড় বেটাইন ই এলাকার মাঝে আছইন, বুঝছো নি? এরা দলর লাগিয়া বউত আটের খাটের, তুমারে টিকিট দিলাইবো কিলা? বাবা রে, ইতা তুমি বুঝতা নায়, পয়সার খেলা, পয়সার খেলা। টেকা আতো থাকলে বাঘের চউখও কিনা আনা যায়, ইতা তুমি বুঝতা নায়। ভুল কইলে বেটা, সব জাগার টেকা কামো লাগে না। এ রে, ইতা পারতায় না রে বাবা। ও চাচা, এমপিত মনোনয়ন না পাইলে উপজেলাত পাইতাম না? হ্যাঁ? ওই একটা লাগে, লাগে নি উপজেলাত। ও বেটা, উপজেলাত যে খাড়াইতায়, কয়জনে তুমারে চিনে রে পুত? জনপ্রিয়তা না থাকলে রে পুত, দলে মনোনয়ন দিত নায়। ভাইসাব রে বা, তুমি নির্বাচনর লাগি চিন্তা করিও না, যেমনে টেকা ঢালমু সারা দল আইবা বাড়ি। যা রে বেটা, মনে তো অখন অখন নানি লাঠি দি বাড়ি মারি তোর এ চামচাগিরি অখন ছুটাইলিতাম। চাচা, ইগুর কথা হুনইন না যেন। কইরাম, উপজেলাত যুদি আমারে না দেয়, ইউনিয়নো দিত না নি বা? ইগু তো দেখিয়ার বল্লা ফাটছি বে। নামতে নামতে অখন ইউনিয়নো আইছে লামিয়া। ও কটা ইচ্ছা, কিতা চিন্তা করো বা, বাঘ একটা বড় দানের পাইবা নে। এর লাগি কই তুমরা যে চামচার ঘরর চামচা, যেমনে মানুষ বাড়ি আইতে আইতে অখন আইছে রে কটাই মিয়ারে কিনাতে। এই, তুমরা হকলতাত মাতো কেনে? ও চাচা, আপনে তো অইলা গিয়া এলাকার প্রবীণ নেতা, আপনে দেখইন না আমার লাগি কিচ্ছু করা যায় নি। বাবা রে, ইতা বাদ দেও। আর যে দেশ থাকি আইছো, দেখো, অউ দেশো যাইতায় কি পারইন নি, নাইলে আর মেম্বারিত খাড়া অইয়া ছাড়া আর কিতা করবায়? দেখলায় নি ভাই, বেটা ইচ্ছা করি শরমটা দিয়া গেল। অইছে, সবতা ধরইন না, সামনে নির্বাচন, সবর সবতা সহ্য করতে অইবো। অনেক অনেকতা মাতবো। প্রেমের বিষে ধরছে গো যারে, আরে কি করিবে উযায় তারে গো, বিষে পরাণ যায়, প্রেমের বিষে পরাণ যায় গো। এই গো, তানি বারো, প্রেমের বিষে ধরছে গো যারে, হায়রে কি করিবে উযায় তারে গো, বিষে পরাণ। এটা ভিক্ষা দে নাই। দূর, দূর, দুয়াই আল্লাহ, দুয়াই আল্লাহ। যাও কই? আরে, মন্তাজ ভাই দেখিবা। কই বাবা ফকির? ফকির নায় বেটা, তোর মন্তাজ চাচা। যে ঢকে বইছো না, আমি মনে করছি ফকির, ওই কইলাম ভিক্ষা লইয়া। ইনো বইয়া গান না গাইয়া আব্বারে ডাক দিলায় না কেনে? দুয়াই বাকলাই, ব্যবহারে চরম খারাপ পাইলাম, যাইরাম গিয়ার বুয়া দে। ও, ও, আরে। উবা রে বা, যাইও না, উবা। বেজার অইও না, আমরা তো বুঝছি না বা। বুঝতে নাই তো, নির্বাচন সামনে, চউখে কাম করবো নি। তুমি যে গীত লাগাইছো, তালাখান লাগছে। ওই, ওই, একবারে ইজ্জত নিলামো তুলিলায় আমার অকির কইয়া। আচ্ছা, আচ্ছা, আমরা ঘটনা কিতা কও, কিতার লাগি আইছলায়? কওয়ার দিরায় নি তো, আমি তো কুন জাগাত আছি নিজেও ভাবিয়া পাইরাম না, ইয়া আল্লাহ। খাপড়া চুপড়া অকির লাগতে পারে, আইলে ঐতিহ্য মন্তাজ আলীর আছে, যে কারণে আইছি হুনো। গাউ তার টিকা জান না, শয়তান অকলে গাউ বনি গেছো। আরে বেগই তো বিক, তুমি বেগ ধরছো তো ভিক্ষা। আচ্ছা, বাবা, উবা, ওবা, মন্তাজ চাচা, কিতা অইছে সমস্যাটা কও চাই? কিতা অইছে না অখান কও, এরে জানো নি, ইতা তো খবর রাখতায় নায়। বালা মানষরে অকির ভাবিলিরায়, জানো নি কিতা অইছে? সুলতান নু আইছে লন্ডন থাকি এমপি নির্বাচন খেলাইতো। এমপি নির্বাচন খেলাইতো? ওবা মন্তাজ ভাই, সুলতান কার কিতা বা? গাই গারাউনিত, চিনরায় না নি বা? ওই যে সুন্দর আলী ভাইর ফুয়া লন্ডন পাঠাইছিলা, অখন টেকা চাইরটা ডলা করি লইয়া আইছে নির্বাচন খেলতা বুলে। অত অন্য খায়নি। ও, ও সুন্দর আলী চাচার ফুয়া নি? হ্যাঁ। ও সুন্দর আলী চাচা সারা জীবনউ আমরা আব্বার লগে লগে, লগে লগে থাকিয়া বেটায় বাজার হাট নিল ঘরো। ওই, ওই। আর অখন বুলে এমপি অইযিতো। আমি পাত্তা অই দিছি না, পাইছি অবশ্য পাত্তা দিছি। তুমারে নু কইছি, মানুষরে অসম্মান করিয়া মাতাইতা না ইলা। ও আব্বা, তুমারে দলে যাচিয়া নমিনেশন দিতো, এলাকার কাম কাজ, রাস্তাঘাট, কউক্কা চাইন, আমরার এলাকার কুন সাইডো কুনু সমস্যা আছে নি? নাই। আপনে আর হে বেটা আইয়া কিতা কইতাম জানোইন নি? অখন হে বেটা আইয়া জুরে ইয়ো করিলা। ওই, ওই, আমি তো, ওই, এ কিতা ওয়ার্ডর মেম্বার অওয়ার যোগ্যতা আপনে মাতইন না, নু, আপনার না। পকেট টুকেট ইতা গরম অইবো। দূর বেটা, দূর বেটা। অন্য কত সময় অন্য দূর কত বেটা। বাবা, বাবা, বাদ দেও। আও ঘরো বইয়া চা খাই, মাতমু নে। না রে বাবা, ই চা খাওয়ার আর সুরত রাখলায় নি। পয়লাউ শেষির হকির ভাবিলিছো, ঘটনা অইছে কিতা জানো নি? 2 টেকা জমা করি লইয়া আইছইন আর শরীর বান্ধাইছইন, অউ বুঝছইন তাইন নেতা অইযিবা, তা অনো খাইবো নি, ময় মুরব্বি লইয়া। ইলেকশন খাওয়া তো গণতান্ত্রিক অধিকার বা, ইটা বুঝো না কেনে? আচ্ছা, তে আর যাইরাম গি। এরে ও আমজাদ ভাই। খাইতা নাই। না, এক হাজার অইবো নি? অত, ওইটাই তো তোমার বেমার। অনো 1000, অনো 1000, অনো 1000, অনো 1000। না রে অনর কথা, অনো, অনর কথা, অনো। না, তে ওই আইসো, তে লাগে তো আমি মাগনা, ফকির ভাবছি। মাগনা নিতাম না রে বা। আটি কলা খাও তো তুমি, আমার এক শরীফ ভক্ত অইলে দিলাইলাম অনে কাটিয়া না, আনিয়া। আমি দেখাই। আচ্ছা, তে যাই রে। যাও। বেমার খান। ও বেটারে বুঝছইন নি, অগিও পাঠাইছে, যে খবরটা লইয়া আয়। দিও বা তাকে, আইও। এটা কই গেলায়? কই গেলায়? বেগুন আসুন। আইরাম। ও বা, এখান চেয়ার লইয়া আও। আল্লাহ, যে গরম লাগছে, কারেন্টও নাই, গুন্তা নাই। ও দেখছস নি বেটি, তোর বাপর আস্তা দিনেও সময় অইলো বাড়িত আওয়ার। ও ভাই, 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 ভাই। বাড়িত গিয়া কিতা করতাম? বাড়িত কুনু কাম আছে নি? ইয়া, আব্বা, লাগের তুমি কুন্তা জানো না। আইজ কই যাওয়ার কথা আছিল? আম্মারে লইয়া ডাক্তারো যাওয়ার কথা আছিল না নি? কিতা কিতা মাতস বেটি? তোর মা বেমার নি? এখনো তো 2.5 মনি বস্তা টান মারি কান্দো লইতা পারবা। এরে হুনো, ইয়ার্কির একটা সীমা আছে। ডাক্তারর টিকিট লইছলায় নি? অখানতা জিকাইতাম, তার লাগাল তো পাইরাম না। তার লাগাল বলতে কার কথা কইরায় বা আব্বা? অউ তো মন্তাজ আলীরে দায়িত্ব দিছলাম বেটি, ডাক্তার শফিকুর রহমানর একটা টিকিট লইতো। অয় নি? তে আয় গো সুমি, মন্তাজ আলীর বাড়িত যাই, আয়। আহা, তুমি মন্তাজ আলীর বাড়িত যাইতায় কেনে? তারে তো দায়িত্ব দিছলাম টিকিট লইয়া অনো আওয়ার কথা। আমার দায়িত্ব যখন মন্তাজ ভাইর কাছে দিলাইছো, তে আমি তার কাছেউ যাইগি। হুনরে নি বেটি, তোর মার মাত হুনরে নি? বেহায়া বেটিন্তর লাখান যে মাত মাতরা। আব্বা, আম্মায় তো ঠিকউ কইছইন, তুমি আম্মারে লইয়া ডাক্তারো যাইতায়, ইনো আরেক বেটারে মাতাইতায় কেনে, হি? ও বেটি মাই, তোর বাপর জীবনও গেলো গো মাই রাজনীতি করিয়া। আমারে তাইন কুনুদিন গুরুত্বও দিলা না। আল্লাহ মাবুদ, এরে হুনো, তুমারে যুদি বেমার কই আমি ডাক্তারর গেছে লইয়া যাই, তে ডাক্তারে আমারে মারতেও পারে। আগে বেমার হলো তো না, ইখান হলো, এরপরে লইয়া যাইমু নে। হুনলে নি বেটি, তোর বাপর মাত, এক কাম করো, আতর লাঠি অগু দি আমার মাথা ফাটাইলাও, তে বেমারি লাগবো নে। এর মানে তুমি বেমার নায়, বেমারি সাজিয়া যাইতায় নায় নি? আব্বা, ও তুমি কিতা কইলায়, হি? তুমি জানো আম্মা দুদিন থাকি ভাত খাইরা না। এ বেটি, তোর লাগি মাইয়ে চিকরানি আনমু নে। কুনু বেমার নায় বেটি। তোর মার জানে কর আমার লগে গাড়িয়ে নায় নি, কিছু টাউন ফাকাইতা। ইতা তাইন বরাবর করইন। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। তুমার তাইন যেতা মন চায় তা করো, আমি ইতা কুন্তা জানি না। আমি একটু আইয়ার। এ বেটি খাড়া, জানি না কইয়া কই যাচ্ছে? আমি একটু পিঙ্কি তারার বাড়িত যাইয়ার। দেখইন, হারামজাদি ফুড়ি কই যায়? চিল্লাইরা কেনে? কইয়া নু গেল পিঙ্কি তার বাড়িত যার। ফুড়িরে হাই দিয়া তুমিও নষ্ট করছো। বলে বুঝলাম না, মন্তাজ আলী আয় না কেনে? অইছে গো সোনা, আমার ডাক্তরি দেখানি লাগতো না, আমার বেমার কমি গেছে। আমি বুঝলাম, তুমার তো আসলে কুনু বেমার নাই। যাও, তুমি যখন আমারে লইয়া ফাকাইতায় মনে অয় চিন্তা করছো, আমি কালামরে পাইলে দেখি পাইয়া আনলেও কইমু, গাড়ি লইয়া আইতা তুমারে লইয়া ঘুরাই। অত ঢং আমার দেখার সময় নাই। ও সোনা মাই, ঢং দেখার সময় নাই, তো কিতা দেখার সময়? এরে হুনো, গাড়ি আনাই না, গুসা করার চিন্তা নাই গো। নেতা, আপনে তো বুঝইন সাধারণ জনগণর বেটা, বুঝছইন নি? যেছার লাখান আন্দাজ মেরে ফটো কা। হুন, আমি প্ল্যান প্রোগ্রাম করিয়া আইছি। আচ্ছা। খালি তুমরা আমার লগে থাকো। আচ্ছা, আচ্ছা, আচ্ছা। ও নেতাজি, নেতাজি। এ বা, এ। আমি মতই। আচ্ছা। ও, বাইরা, বাইরা, বাইরা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওরা মতই। ই কে? চিনলাম না তো। ও মতই। ই দুঃখখান আমি কারে কইতাম গিয়া, কও চাইন? আমজাদ চাচায় আমারে চিনলা না। চাচাজি, তাইন অইলা গি আমরার সুলতান ভাই, সুন্দর আলী চাচার ফুয়া। ও, সুলতান নি বেটা? সোনা পুত, আমি হুরু দেখছি রে বাবা, এর লাগি চিনছি না। বেজার অইও না তুমি। যাও, ঘরো বই, বইয়া মাতমু নে। জি না চাচা, বইতাম না। আমি খালি আইছি আপনার দোয়াখান লইয়া যাইবার লাগি। আমার দোয়া নিতায়? ওরা, কিতা ব্যাপার? খুলিয়া কও চাইন। আপনে জানইন না নি আব্বা, তাইন তো দেশো আইছইন নির্বাচন করবার লাগি। চাচা, আপনারার দোয়া থাকলে ভাইসাবরে ইবার নির্বাচন নামাইতাম। আসলে ভাইসাব, এখন এলাকাত ইতা মেম্বার টেম্বার করিয়া কুনু লাভ নাই। কারা রে বা? আগে জিকাই বেটা, কিজাত নির্বাচন করতা, মেম্বারি না চেয়ারম্যানি? চাচা, চেয়ারম্যান ইলেকশন নায়, ইবার নিয়ত করছি এমপি ইলেকশন খেলতাম, যদি দলে নমিনেশন দেয়। ও বেটা ভাতিজা, দলে তুমারে চিনে নি, তুমারে যে নমিনেশন দিতো আর ইলেকশনো দাঁড়াই দিতায়? হুনউক্কা, যত টেকা লাগে লাগাইমু, তবু টিকিট একটা আনা লাগবো আপনার। এই, এই, বেশি মাতিস না, তুই মাত বন্ধ কর। টিকিট একটা আনা লাগবো, যত টেকা লাগে লাগাইমু। মতই, তোরে রে বা কতদিন কইছি, সব জাগাত সবতা মাততে না। ভাইসাব, বেটায় তো বাক্কা তেরা তেরা মাতে। রাখ রে ভাই, ইতা পাইনি না। ও বা সুলতান ভাই, তুমি যে এমপি নির্বাচনো খাড়াই যিতায়, মেম্বারিত খাড়াইয়া দেখো কেউ ভোট উট দেয় নি তে। হ্যাঁ বেটা রুবেল, ইলা মাতইন না, ইলেকশন যে কেউ খেলাইতো পারে, ইটা তার গণতান্ত্রিক অধিকার। এই রুবেল, কিতা কস রে? চাচা, আমি কিচ্ছু মনো করছি না, রুবেল ছোট মানুষ, আমি খালি আপনার গেছে আইছি দোয়াখান নিবার লাগি। আপনে আমারে দোয়া করউক্কা। আচ্ছা বাবা। আমি নিয়ত করিলাইছি যখন ইলেকশন খেলবো, আর আপনারার দোয়া লইয়াউ ইলেকশন খেলবো। আচ্ছা, আচ্ছা, দোয়া রইলো, তুমি চিন্তা করিও না। আচ্ছা। আচ্ছা। আও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এই, আও। দেখউক্কা আব্বা, লগরে কে হেক করি উঠে। হ্যাঁ? আচ্ছা, হে বেটা যে এমপি নির্বাচন খেলতো, হে মেম্বারিত খাড়াইলে মাইনষে তারে ভোট দিবো নি? আর লগর আছে অশিক্ষিত চামচা দুই তিনগু আরো। আচ্ছা রে বা, না, মাতিস না তুই। আপনে বারইলা কিতা লাগি তার সামনে? না, না। তামশা দেখ, খেলা দেখ, নয়া যুগি তাতো উঠছে। আয়, ঘরো আয়। আসসালামু আলাইকুম, কটাইচ্চা। আসসালামু আলাইকুম। এ, মনাই রে, এ ভাই, তুমি কিতা বা কটাইচ্চা? বড় সুখ দেখাইয়া ডাকো, বিষয় কিতা কও চাই? এই, নিজে তো চামচা অই গেছস, অখনো মশাইর ফুয়াগুরে নষ্ট করে দি। না বা কটাই চাচা, আমি তার গেছে পয়সা পাইতাম, ও আমারে লইয়া যার হে। ও, তে যাওগি, এমপির গেছে দিলাইবানে। এমপির কাছ থাকি? ইতা কিতা মাতো বা কটাই চাচা? হায় রে হায়, এমপি কে চিনছস না নি? না। আমরার সুলতান লন্ডনী যে দেশো আইছইন, তান কথা কইরা। তাইন তো বা কটাইচ্চা অখন এমপি অইছইন না। যুদি এমপি না বানাইতাম পারি বিচারারে, তাইলে আমরা চেয়ারম্যান বানাইলিমু। এই বেটা, তার যোগ্যতা আছে নি চেয়ারম্যান অওয়ার? তারে তো কেউ চিনে না। এরে, পয়সা কয়টা বানাইলিছে করি, যেতা মনে চায় ওতা করতো নি। ও বা কটাইচ্চা, বিচারা চেয়ারম্যান অইলে তুমার অসুবিধা কিতা? লাগলে আমরাও ভোট দিমু। দুর বেটা, ভোট সবে সবরে দেয় না। যোগ্য মানুষ দেখিয়া ভোট দেয়, আর বাকি অকলর গেছে পয়সা খায়। কটাইচ্চা, তুমার মাতে আরাম পাইলাম না, হুনো একটা কথা কই। বিচারারে তুমি যদি ভোট না দেও, সমস্যা নাই, কিন্তু পারে না ইতা জিনিস যে একজন মানুষর বদনাম করতো, হি? পিছে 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 আছো বেটার খালি বদনাম করবার, ইতা কেনে বা, ইতা পারে না। ও কিতা কস রে মনাই, আমি কিতা করলাম, হ্যাঁ? আচ্ছা, মাতলে কিতা বদনাম অই যায় নি বেটা? দুর মিয়া, অখন তুমার লগে তো দেখরাম পুরা মাইর করতে অইবো। হুনো, তুমি জানো নি সুলতান লন্ডনীর যে যোগ্যতা নাই, এমপি অওয়ার যে যোগ্যতা নাই, চেয়ারম্যান অওয়ার যে যোগ্যতা নাই? হুনো, বেটায় লন্ডন মারিয়া আইছে, ইংলিশ দেশ মারিয়া আইছে, ঘুরাইয়া আইছে, বুঝছো নি? ডেল ডেলা মুখ আর বেলবেলা মাত মাতরায়, না নি? তার বাপর বিয়া আমি করাইছি। আচ্ছা, ইতা মাত বাদ দে। এই, রমজান আলী, তুই তার গেছে কিওর পয়সা পাইতে রে? চাচা, হে আওলাদ নিছিল টেকা 5000। কিতা কইলে রে রমজান আলী? আওলাদ না নি? তাইলে টেকা তো আওলাদ আনছি তোর গেছে 2000, 5000 অইলো কিলা? এ রে, হুন, সুদখুরে কুনুদিন টেকা আওলাদ দিতে হুনছত নি? এই বেইমান, বেইমান। ও বেটায় বুঝছইন নু, ইটা তো আমার ব্যবসা, না নি বা কটাইচ্চা? হুন রমজান আলী, কাইল বিয়ানে উঠি আগিয়া না নি অখনাইন খাইলিস, আরবার আগিয়া আরবার খাইলিস। এরে হুন, দুয়ে খাইয়া বাঁচিস বেটা অইলে সুদ খাইস না ফেরত খানো। হুনলে নি, ফেরতর বাইচ্চা কিতা কইয়া গেল? রমজান আলী, কটাইচ্চার মাত হুনিয়া আমি বাক্কা আরাম পাইছি। হুন, এর চেয়ে বাদ কুচ্ছু যদি থাকে, তাইলে দুনিয়াত খাইয়া মরি যা। সবতাউ বুঝরাম, আগে তুই আমার পয়সা দে, ই বাজু বাদে পাইমুনে। দুয়াই আল্লার দুয়াই নসিব। রমজান আলী, ই ফিসলার এখান লগ ধরিলে কেনে? লন্ডনীর গেছ থাকি পয়সা কুন্তাইন লইয়া এর বাদে তোরে দেই। ওই, ওই, তুই কইলে আর আমি হুনলাম। আস্তা গাঁও তুকাইলে তো তোরে একবার মিলে। আমার পয়সাগুন আইজকেউ দিলা। আচ্ছা, আয়, আয়, দিরাম, তোর টেকা দিরাম। আয়। এলা জুতা কান্তা শুকি গেল। আট, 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 দিরাম, দিরাম দে, দিরাম। পারলে ধরিলাইস। এই, এই বাক্স দিবি, আর পাইতাম নায় নি তোরে? পাইতাম নায় নি বে? হ্যাঁ? জনগণের সামনে যাওয়া লাগবো, জনগণের লগে মিশা লাগবো, বুঝছেন? এর লাগিউ তুমি লন্ডন থাকি দেশো আইলা। হ্যাঁ। এখন ওকা, ভালা ব্যবহার করা লাগবো। কেউর লগে বাদ ব্যবহার করা যাইতো না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, কিতা? ভালা আছইন নি? ভালা আছি রে বাবা, বলতে হাকিকতর দুমা তাপ সর্দি, রাইত অইলে ঘুম নাই, কত বেরামে পাইছে অউ বয়সর মাঝে। ইতা বেমার আজার পাইমু নে বা। হুনো, দেশো আইছলাম এমপি ইলেকশন করতাম। কটাই চাচার লগে দেখা অইলো, তাইন আমারে একটা বাড়ি মারি দিলা। তারপর ইচ্ছা আছিল ওই কিতা বে উপজেলা নানি, উপজেলাত অইতাম, তারপরেও বাড়ি মারি দিলা কটাই চাচায়। উৎসাহটা কিছুটা কমি গেল। জি। তারপরেও চিন্তা করলাম, আইছি যখন জনগণর সেবা করার লাগি, জি, জি, জি। নিয়ত যখন করিলাইছি, তে এইবার ইউনিয়নর চেয়ারম্যান অই যিতাম। এখন আমার লগে তো থাকতে অইবো, ইতা বেমার আজার দেখাইলে অইতো না, আমার লগে থাকলে সবতা ঠিক অইযিবো। মানে, ভাতিজা, মন্তাজ আলী দয়ে বায়ে খাড়া বেটা, তুমাতান মতো যুবক নেতা অকলর দরকার। আমরা নায় বুড়া দুর অই গেছি, দাড়ি দুড়ি পাকি থাকছে আর কি, কেউ দাম দের না। যেমন আমজাদ মিয়া, কটাই মিয়া, মন্তাজ আলী এককালর নেতা আছলা, এখন আর ই দাম পাইতা না, ইউনিয়নর ঠিকমতো সেবাও করতা পারতা না, ই যোগ্যতাও রইছে না, কারণ শরীর তো বয়সে আটাইলিছে। তুমাতান মতো যুবক নেতা অকলর দরকার। মন্তাজ আলী এক পায়ে খাড়া, ভাতও কিতা ভাতিজা। কাকু, চিন্তা করিও না, নেতায় তুমার মনর সব ব্যথা বুঝইন। তুমার যে উত্তরের ঘর আছিল নানি, টিন টান লাগাইতায় কইলে, ভাঙ্গা ঘর ঠিক করবা, নেতার লগে মাতছি আমি। হ্যাঁ, যাই হোক, অখন মাথার বেদনা শেষ অইছে। অইলে হাকিকতর দুমার তাপ সর্দি রইছে। ও মতই, অউ যে তুমি ওইটা কইরায় টিন টান, ইতা টিন টান কুনটাও মন্তাজ আলীর লাগতো নায়। ই যে ফুয়া নানি, তার যে চলা চরিত্র আছে নানি, ইতা আমরা জানি। শিক্ষিত ঘরর ফুয়া, বুঝছো নি? হে যদি চায় মন্তাজ আলী টিন কিতা, আস্তা ঘরও নানি পাকা করি দিয়া, অউ যে গতর দুমার তাপ সর্দি ইতা যাওয়াইতো পারবো। চাচা, তুমার খাইছলত বড় বাদ বা, এক গুনিয়া দুই গুনো। এই, তোরে কইছি নি মাতবার লাগি? তাইন অইলা কি আমার নিজর মানুষ। ও আচ্ছা, চাচা, তুমি চিন্তা করিও না, তুমি যেতা চাইবায় অতা পাইবায়। খালি যে কুনু কাজে আমারে ডাক দিবায়, আমি আইয়া হাজির অইযিমু। আমার লগে যারা আছইন, তারাও আমার লগে আইবো। আরো মানুষ পাইবায়, তুমার যে কাম লাগবো, অউ কামে আমারে কইবায়। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। যাই হোক বেটা, আত্মাখান বাক্কা শান্তি অইছে। ইবার আমরা চিন্তাত আছলাম নানি, কারে নেতা বানাইতাম, কিন্তু আল্লায়ও মিলাইয়া দিছইন, হ্যাঁ? দেখো, দেখো গ্রামবাসী, দেখো, দেখো ওয়ার্ডবাসী, সুলতান আহমদ একজন যোগ্য প্রার্থী, হকলর দুয়ায় খাড়া অইতা এমপি প্রার্থী হইয়া হইরে, হকলে মিলে সুলতান আহমদরে ভোট দিতাই গিয়া। আচ্ছা। বাবাজি, যা যাউক্কা। আমার মনটা ভরি গেছে রে বাবা। ও বাবা। এখন মনে অর রে বাবা আমার, বুঝছো নি? আমার প্রার্থিতা এখন তেলতেলাইয়া যাইবো বা। ইনশাআল্লাহ। আর পানি লাগতো না, হুকনা বায় আমার নৌকা চলবো। আরে হায় জোয়ার। বাবা, হ্যাঁ? অউ যে আমারে একটা ভরসা দিলায়। অউ যে ভরসা দিলায়, এই ভরসার লাগি আমি দেশো আইছি লন্ডন ছাড়িয়া। কত ভোগ বিলাসিতা ছাড়িয়া আইছি রে বাবা, তুমাতান সেবা করার লাগি। না, না, ঠিক আছে, ঠিক আছে। আর অউ যে আমারে, অউ যে মাথাখান আতাইয়া ধরো। আল্লাহ হায়াত দেউক্কা বেটা, ওয়ার্ডর দেশর সেবা করো, দেখবায় নে, লাভ অইবো। কুনু চিন্তা করিও না, যেতা লাগে অতা পাইবা। আপনে দেখো, আমি ফিনিশিং দেই, ফিনিশিং দেই। যাও, যাও, তুমি যাও, যাও, যাও। ও কাকু, তাইন অইলা নেতা, বুঝইন গরিব দুঃখী মানুষর মনর ব্যথা, বুঝছো কাকু? বুঝছি, বুঝছি। তো, এটা হুঙ্গা দিলাম। তিন কানাইন পাঠাই হচ্ছে, যাও। যাইবায় বা কাকু, তাইন নেতা। কত খাইরে রে? আরে বেটাইন, সেন পাতলা বেটাইন, নিজে তার নেতা। অতা খায়নি এনে মন্তাজ আলীর নাই। মুরব্বি মানুষ দেখরায় না, আইছে লন্ডন থাকি টেকা অতরা লইয়া আইছে নেতা, অইটা আধাখান মন্তাজ আলীরে দিবা। বস্তা বস্তা আমি বাড়তে পারি, আল্লাহ যা হবে। এরে, হুনিয়া রাখো, বেশি বাড়াবাড়ি করবায় না। আমারে তো চিনরায়, জাফটা মারি ধরিয়া খসিলাইমু। ইয়া আল্লাহ মাবুদ, অউ বিয়ার আগেউ যুদি খসাখসি আরম্ভ করো, তে বিয়া বাদে আমার কুন অবস্থা অইবো, একমাত্র আল্লায়উ জানইন রে। অয়, আল্লায় জানইন আর আমি জানি। হুনো, তুমার লগে আমার বিয়া ঠিক না নি? কও, বিয়া ঠিক কি না? ঠিক তো। বিয়া ঠিক থাকা অবস্থায় তুমি ঘর থইয়া আমারে বাঁশঝাড়র তলে কেনে আনলা, কেনে? হায় রে হায়, অখানটাও তুমার মাথাত নাই নি? হুনো, বিয়া তো আমরার ঠিক অইগেছে, ইখান তো বিয়া আইজকু আর কাইলকু অইবো। এখন অইলো একটু প্রেম মহাব্বত থাকলো, একজনে আরেকজনরে বুঝাপড়া করলাম আর কি, এর লাগিও নয়, আর কিচ্ছু না। বিয়া ঠিক অইগেছে, আর বুঝাপড়া করি কিতা করতায়? গাঁও দেখাইতায় তুমি আমার লগে প্রেম করো, হি? আরে, অততা বুঝো তে আর আমারে শরম দিরায় কেনে? এরে হুনো, অত বাউটাবাজি মাত নায়। কও, কিতা লাগি আমারে আনছো? দরকার নি কইলাও। আমি যে কিলা কষ্ট করি বারই আইছি তুমি জানো নি কা? হায় রে হায়, ও 10 মিনিটে তুমার আতো হয় বেদনা ধরিলিছে, উড়াতাড়া আরম্ভ করিলিছো যাইতায় গি। আর ও যে বিয়া ঠিক অইবার আগে ও বাঁশঝাড়র তল, ও পুলর উপরে কত ওয়েট করছি আমি, হি সময় তো আমার আতো হয় বিষ করছে না। ইয়া আল্লাহ, অইছে তে, অত গুসা করো কেনে? আমি তো বুঝরায় না নি, বালা লাগি কইছি, গাঁওর মাইনষে দেখলে শরম না নি? শরম কিতা? কাইল বাদ পরু তুমার লগে আমার বিয়া, নে শরমর আর কিতা? তুমারে আনছি যে কারণে, ও দেখো, তুমার তো অ্যান্ড্রয়েড ফোন ইগু কইলা নষ্ট অইগেছে, একটা ড্রেস আমি অর্ডার দিছলাম, ওটা তুমার সুন্দর অইছে। আচ্ছা, উনি তো আরো 10 মিনিট দেখরায় নি বা শুনাই, গাঁও দেশর মান ইজ্জত শেষ, রাস্তাঘাটে প্রেম করে এখন গিয়ে। ওই, কিতা কস? অনো জাগা তুমি আবার কসাই। কইতাম চাইরাম, প্রেম কররা। তার নাম সুমি, তুমার নাম রুবেল, দুজনে প্রেম কররা এখানে। এই, বেবাটর বেবাট। তাইর লগে আমার বিয়া ঠিক। হায় রে হায়, ও কত প্রেম অইলো কিলা? আমি ও কত কইরাম। ওই দেখো রে বাবা, আমার এগুতা যদি প্রেমিকা থাকতো, খাল্লা অই যাও। বললাম তো আমিও প্রেম করলাম না। তুই যাইবে নি ইনতা কি? যাইমু কি? তুমি ভালা আছো কি? ভালা আছো? তুমার বান্ধবী বান্ধবী নাই নি হতগুলো? এরে, তুমি বেচাইও না তার ভাই। আচ্ছা, আচ্ছা, ঠিক আছে। তুই যাইতে না নিন থাকি? জাহির আর ভাই, তা করো কেনে? ওনু মারিলা, মারিলা, ও সিংলায় মারিলা। কোন সময় থাকি তুই কেন? এ মনাই, কানো কিতা মাতরে কুনতা টের পাইরে না। হুন, আঙ্গুল দেওয়া ছাড়। আর তুই তো বালা করি জানোস আমি কে। 2 দিন বাদে কিন্তু আমার বিয়া। যদি কুনু বেড়াছেড়া লাগে। হুনো রে বা রুবেল মিয়া, লম্বা মাতিও না। হুনো আমার মাত। তুমি হয়তো আমি মনাইরে চিনো না। আমি অইলাম কি ঠেনাইর ফুয়া মনাই, বুঝছো নি? মনাই যে রাস্তা মুখে আটিয়া যায়, খানোখা আন্তাজি 3টা মাইল লাগায়। আর আমি যদি ইচ্ছা করি, তাইলে এই মুহূর্তে গিয়া আস্তা গাঁও মাশুর করিলিমু, পুরা ভাইরাল, বুঝছো নি? লাইলি মজনুর প্রেম আধা ঘন্টার ভিতরে। আমি নিজে অইগেলাম সোশ্যাল মিডিয়া, বুঝছো নি? ফেসবুক, হোয়াটসঅ্যাপ, ভাইবার যেতা দরকার, সারা আমার তুতাত। ইয়াল্লা, ইয়াল্লা, না, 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 দোয়াই আল্লার দোয়াই, মনাই ভাই, ইতা করিও না। তুমারে আমি কইছলাম না নি, রাস্তাঘাটে দরকার নাই আমার। তুমি চুপ থাকো। এ মনাই, তুই 10 সেকেন্ডর ভিতরে অন থাকি যাইবে, ইনে আমি জুতা লইতাম। ও সোনার মাই, হুনরায় নি মাতি, বাপে না গুতে সুঙ্গা বড়ই মুতেও বা হুনো চাই, হুনো চাই। তুমার বাপ আমজাদ মিয়া নেতা অইগেলা করি গাছর গুটা অইগেছে নি, সেফ দিন উঠাই নিমু, তুমি হর চাই। না, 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 দরকার নাই। দরকার নাই, তোরে বাড়িয়া লীলা করি নিমু, হর, তুমি হর, কিতা বা? দেখরায় নি বে, দেখরায় নি। সময় ধরে মাতরাম না। ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই, না, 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 না। গাঁওর মানুষ জমা অইযার, ছাড়ো। খরাফর ঘরো খরাফ। খালি উড়িয়া গুলো গিয়া নাইলে বাঁশ উড়িয়া মারিবা লাইলাম নে। এই, কিতা কস? ও ভাই, তুমারে কিচ্ছু কইরাম না। তুমারে কিচ্ছু কইরাম না। কামাইয়া গেছে বিশাল। খরাফর বাচ্চা। উবা রইছস নি আবো অনো? না, যাইরাম কি ভাই? এরা আইয়ো কে? আছে নি বিচারা বাড়ি? আল্লায় কইতা পারইন। আমজাদ মিয়া বাড়িত আছো নি বা? ও আমজাদ মিয়া, ও লিডার। কিতা মনাই ভাই? আমি আবার লিডার অইলাম কুনদিন? কিতা রে বা দল করতায় বুঝছো নি? আস্তা জীবন রাজনীতি করলাম, অখন মাঝখানে দিনও গতবারই পাইতে লাগে আপনার দলরে লুটিয়া। ইতা হকল খবরই পাইছি কটাই ভাই, ইতা কান্দিয়া লাভ নাই। ইতা কিতা মাতো রে বা? এরে হুনো, হেদিনকুর ফুয়াইন পয়সা চাইরটা বানাইলে চাই নাকি নেতা অইযিতা বুঝছো নি? অউ যে সুন্দরর ফুয়া, হে বুলে খাড়াই গেছে এমপি। নির্বাচনো খাড়া অইতো, তে অয় না বা। এতে সমস্যা কিতা? ও বা, এমনে খাড়া অউক নাইলে হুতি থাকউক, ইগু অইলো তার ব্যাপার। এরলাগি কিতা দল থাকি টিকিট পাইলিবো না কিতা বা? দল থাকি? কিতা মাতো রে বা কটাই ভাই? ওই বা, আমি যেমনে বাধা দিলাম, কই উপজেলাত খাড়াই যাইতো। হাউখানো যেমনে বাড়ি মারলাম, কই খাড়াই যাইতো বুলে ইউনিয়নো। হুনো কটাই ভাই, তার নেতা অওয়ার শখ, জনগণের সেবা করার খেয়াল নাই। হে নি, এরে হুনো, আমরা অত বছর ধরি মানষর লাগি কষ্ট কররাম, এখনো নিজরে নেতা কইতাম সাহস পাই না, বুঝছো নি? আর গতবারই অইযিতো জনপ্রতিনিধি। অইছে ভাই, বাদ দেও, আও ঘরো বইয়া চা কুটা খাই। না, বইতাম নায়, চাও খাইতাম নায়। আইছলাম কই, তুমি কুনতা জানো নি? জি অয়, জি অয়, সবতা কটাই চাচায় জানইন। এই, এই সুধীর ফুয়া, আমি আবার কিতা জানি রে? ওবা, মনাইয়ে তো আমার টেকা দিল না, তুমি তো সাক্ষী নানি। যেমনে মারমু বাড়ি রে সুধীর বাচ্চা, এই, আমি সুদর টেকার সাক্ষী অইতাম কেনে রে? রমজান আলী, ঘটনা কিতা কছাইন? ওই, ওখানটা বুঝো রে বা, খানোখা আমারে সাক্ষী বানাইলা, সুধীর বাচ্চা খানো। বেটা সামনে আছলা বা। আচ্ছা হুন, ঘটনা কিতা আমারে খুলিয়া ক। মনাইর গেছে টেকা পাইতাম 5000, অগুনতা দের না, অউ আপনার গেছে বিচার লইয়া আইলাম। এই, বিচার লইয়া আইলা আমার গেছে, তে কটাই ভাইরে সাক্ষী বানাস কেনে? হিদিন মনাইরে বেরছিলাম বা, বেটা মাঝখানো পড়লা, বেটা সবতা জানইন। তোর কপাল বালা, কটাই ভাইয়ে যে তোরে ফিরছইন না, মনো অয় আমি সামনে থাকায় বাঁচছস। আচ্ছা নেতাজি, আমি পয়সাগুন পাইতাম কিলা? আচ্ছা হুন, আমি মনাইরে পাই, পাইলে আমি তার লগে মাতিয়া ইটা সমাধান করিয়া দিমু নে। এবলা যাই। আচ্ছা, আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যে কুনু জিনিস জুত মতো না কুল্লাইলে হাছাখান বারয় না। বুঝতায়, বইতায়, হাছাখান বার করতায়। এর বাদে কি অন্য চিন্তা, মনাই নি রে? কিতা বা? কুনু খারাপ চাইন, কেমন খাইরে? হ্যাঁ? কিতা খাইরা? কেমন খাইরে কুল্লাইয়া? দূর মিয়া, কুনু কিচ্ছু পাইরাম না, খাইরাম না। ও রমজান আলী ভাই তো টেকা খায়, যার জন্য ভাই বেজ্জত করে। ইয়া মালিক, আগে খাওয়া হিক, এর বাদে বড় বড় দাপ্পা যাইস, নাইলে কুনু ভাই কুল কিনার পাইতে না। মন্তাজর গেছ থাকি ইতা কলা কৌশল নিয়া তুই বাদ বাকি চিন্তাধারা করিস, নাইলে ই বিল তো চাই পাইতে না। মন্তাজুন নেসা, চাচি বেগম, তুমি কিতা কইতা চাইরা কও চাই? দূর আল্লাহর আল্লাহ, আমার নাম মন্তাজ আলী, উজ বলুয়ান, কিতা কইতে চাইরা? আমি যে কথা কইতাম চাইরাম, আরতে যখন বালা দিকে আট, লগে লগে খালি বাতাস দিতে থাকিস, বাতাস দিতে থাকিস, আর অউ বাতাসে যেতে নানি পিছে থাকি টেকা কুর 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 করিয়া বারইয়া আয়, বুঝছো? আরে বাবা রে, হুনো আগে আমার মা। বাতাস তো দিরাম, কিন্তু কাম অর না, কাম করবার দিরা না আমরার গাঁওর কটাই মিয়া আর আমজাদ মিয়া। ইয়া। আর নাইলে অত দিনে বুঝছইন মনাইর তিনতলা বিল্ডিং দেখলা অনে। এরে হুন, তারার কান্দাত গেলে নানি আমার লাখান তারার বাইলে মাতিস, আর সুলতানর কান্দাত গেলে নানি ডাইরেক্ট তুলা দিয়া না তারে পার্লামেন্টো বুয়াই দি। মন্তাজ চা রে বা, মন্তাজ চা, কে গিয়া কুনবায় দি হুনবো বা চাও। ই বেটারে পার্লামেন্টো নিয়া বুয়াইতা পারতাম নায় বা। ই সুযোগ নাই, বুঝছো নি? সুলতানে অখন তার চিন্তাধারা করছে ইউনিয়নর চেয়ারম্যানি খেলাইতো। এ বেটা ইউনিয়নর চেয়ারো বইতো, বুঝছো নি? কিন্তু সুযোগ করতাম পাররাম না চাচা, বুঝছো নি? পয়সা কিন্তু খারাপ নায়। ইউনিয়নর যদি চেয়ারম্যানি খেলায়, বুঝছো নি? ইউনিয়নর ভিতরে আমরা আটমু খাটমু, বউত পয়সা পাইমু, বুঝছো নি চাচা? কিন্তু পাররাম না তো। অউ যে বিজাংড়া এগু কটাই আর আমজাদও দগুলো। ও কিতা কস বে, হুনলাম নু হে এমপি অইতো, এমপি অইতো নায় নি, ইয়া মালিক। এর বাদে হুনলাম হে বুলে ডাইরেক্ট গিয়া পার্লামেন্টো বইবো। অখন কিতা ইউনিয়নর সদস্য অইতো চার না কিতা? ওই বা, ই বেটা বেশি বুঝে, বুঝছো নি? চিল্লায় মার্কেট পাওয়া যায় না, ই কথা হে বেটা চিন্তাও করে না। হে বেটা দেশো আওয়ার পরে কইলো কিতা? গাঁওর মানুষরে আটলো, খাটলো, উঠিয়া কইলো, "আপনারা আমার মুখে খেয়াল রাখবা, আমি যেহেতু ইবার দেশো আইছি, তাইলে আমি এমপির ইলেকশন খেলাইমু।" ও আল্লাহ, কইয়া গেল রাইত এখান, সকালে হুনি বাজারো গিয়া কিতা, হে উপজেলা চেয়ারম্যান খাড়া দিল। ও আল্লাহ, শুক্রবারে নামাজ পড়িয়া বারইয়া মসজিদর সামনে হুনি কিতা, হে গাঁওর চেয়ারম্যানি খেলাইতো। ইয়া মালিক, মনাই, চেয়ারম্যানি তো কারো অইতো, কুনু সমস্যা নাই, আমরার কুনু সমস্যা নাই। না। আমরার কুনু বাপ ভাইর হেঙ্গা লাগছে নি, গাটা তো মাত্র আমার গাটা নই যে কিতা। না পারতে যদি না ইউনিয়নর মেম্বার অয়, কুনু সমস্যা নাই। দূর ওরে বা মন্তাজ চা, আমরার টেকার দরকার। যদি দেখি চেয়ারম্যানি খেলায় না, খাড়া করিমু তারে মেম্বারি। মেম্বার। যদি দেখি মেম্বারি খেলাইতো চায় না, গ্রাম পুলিশ। জুরে খাড়া করিমু। গ্রাম পুলিশ। জেরা, না, ইতাত যাইও না, অত টেকা লই আইছো তুমি, ইতাত যাইও না, ইতা অইতো না। অঙ্কটা নই যে গ্রাম পুলিশে পাওয়ার দোষ নানি। সেদিন 500টা টেকা দিছি। আধা খানো 10 টেকা বাড়া দিয়া আইছি রে বাবা, নানি গিয়া দেখি বাদে ফারা, আবার পড়িয়া গেছি, আর কি আর বাড়া নাই, কেন ভাঙছি না, গিয়া কইছে, "কান ফারা দিছো, পাল্টাইয়া দেও।" এ তো বুঝছে না সুলতানে কোন ছেছরারে দিছে 500 কোটি টেকা। আমি ছেছরা নি? না বা, তুমি তো মন্তাজ চা নানি, আমরার গুষ্টির তো তুমি। ইটা নৈতিক দায়িত্ব খাওয়া খাবি। হায় রে বাবা রে, ফুতের তুমি তো দেখা যার কোন মুসিবতর মাঝে আমারে ফালাইবা। কথায় আছে নি, মাছ মরে লেঞ্জে, মানুষ মরে মুখে। তুমি বেশি চিল্লাইয়া বাদে কোন বাপে উঠবে, বাদে তিন সমস্যা। মন্তাজ আলীর আলাদা টেকনিক, টেকনিক ছাড়া মন্তাজ আলী কাছে বাড়া। কেমন নাই? ওই দেখি মোটা লেম্বু। দুইটা আমি আমার লাগি একটা নিয়ে যাও, ফেরত দিলাম। আমি দেখলাম, তুমি যাও, তুমি যাও। গেছো নি, গেছো নি, গেছো নি? ও মন্তাজ চা। আগলাস লই যাও, আগলাস লই যাও। বাবা, বেঙ্গুলোর বাদাম। বেঙ্গুলোর বাদাম। কয়টা আনছো? দুবার তিন হইতে বেঙ্গুলোর বাদাম। কোন জায়গা পড়ো? আচ্ছা, মানে কয়টা আনছো? ইয়াল্লা, আল্লাহর কসম, একটা গল্প। তোমারে আমি হাফরে বিশ্বাস করি, তুমি মন্তাজ আলীর বিশ্বাস করতাম না। দেখি। পার দেখি, পার দেখি। দেখিলা। চাচা, পার দেখিলে। দেখিলা। ইনো কিতা লাগে? না বে। কিন্তু তোমার বটম আলা মোবাইল। ইয়ালা আনছি না রে বাবা। আমার লেম্বু গাছর তলে। ইয়াল্লা, না বে, তুই বেঙ্গুলোর বাদাম বে। তোমরা আশা করি আমি বড় ভরসা পাই। ভরসা রাখবো আপনি। অত মেরে কেউ টেকা দিয়ে কিনতে পারতা নাই। তার লগে কোনো সময় বেটা ছিল না। এই মতই, ডাক দে চাইন, কটাই চারে। ও কটাই চা, কটাই চা। দেখো কে আছে। আসসালামু আলাইকুম চাচি। ওয়ালাইকুম সালাম। বাবা, তুমি কে? তোমারে তো চিনলাম না। হ্যাঁ, আমারে চিনছইন না নি? আমি সুলতান। এ ভাই, আব্বা তো বাড়িত নাই, কোনো দরকার নি? দরকার বলতে একটা মিটিংর দাওয়াত লইয়া আইছলাম। তুমি তাইন গছতায় পারবায় নি? দাওয়াত? বিয়ার দাওয়াত নি বেটা? আম্মা, ভাইসাব, কউক্কা, আব্বা আইলে আমি কইমুনে। ওই রে ফুত, বিয়ার দাওয়াত নি বেটা? বিয়া করলি তাই নি তুমি? আম্মা, মুখর কানটা বন্ধ করো, বেশি মাতিলাইলা। ভাইসাব, কউক্কা, আমি আব্বা আইলে কইমু। আব্বা আইলে কিতা কইতা? ও, সুলতান রে বেটা। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম আসসালাম। আপনার গেছেই আইছলাম। ও আচ্ছা, আচ্ছা, আচ্ছা। জি, তো আইছলাম একটা কাজে। নিয়ত করছলাম চাচা, গাঁওর দানা মুরব্বি লইয়া বইতাম। অউ নির্বাচনর ব্যাপারে একটু মিটিং করতাম আর কি। চাইছলাম চাচা, আপনার অনুমতি থাকলে আপনার বাড়িখানো বই গেলাম। না, হি বইতায় ঠিক আছে, বইবায় নে, সমস্যা নাই। আর অউ যে কইরায় দানা মুরব্বি, ঠিক আছে, তারার মতামত লইয়া বইতায়। অইলে কুনটাত খাড়াইতায় নিয়ত করছো বেটা? আব্বা, ইতা কিজাত মাত মাতো বা? কুনটাত খাড়াইতা মানে? ইয়া, ও বেটি, আমি মনে করছিলাম বিয়ার দাওয়াত। বেটা দেশো আইছইন গো মাই, এমপি নির্বাচন করতা। বাদে হুনলাম উপজেলা তনে হুনলাম চেয়ারম্যানে। ও কই কুন সিদ্ধান্ত নিলা? কুনানো বর্তমানে খাড়া আছইন তাইন? আপাতত চেয়ারম্যানিত খাড়াই বাবা। মানে তুমার বাড়ি সুযোগ দিবা নি বওয়ার। হেই, সুযোগ দিতা কিতা কস? কটাই চাচায় যদি তান বাড়িত আমারে মিটিং করার সুযোগ না দেইন, তাইলে meeting cancel. Meeting করার দরকার নাই। আমি ইলেকশনো তো খাড়া অইছি তান উপরে বল ভরসা করিয়া। তাইন অইলা কি এলাকার প্রধান মুরব্বি। আমার বটগাছ বেটা, বুঝি শুনি মাতবে। কটাই চাচা দিল দরিয়া মানুষ বা, আশা করি ফিরাই দিতা না। বাক্কা ফাম দিলাইছে নায় নি? দিন না। ও বেটা, আচ্ছা, তো কুন সময়, কুন দিন কিলা বইতায়, জানাইও আমারে। চাচা, যদি অনুমতি দেইন, তে কাইল সকাল 11টাত বই যিতাম আপনার বাড়িত। আরো চাচি, চিন্তা করইন না যেন, আপনার লাগি আমি কাচ্চি বিরিয়ানি লই আইমু। এরে রে বাবা, হুনো, বাড়িত থাইকো, একটা মিনিট দেরি অইবো, তে কিন্তু বাজান বেইজ্জতি অইবা, মনো রাখো। হাছানি? না রে পুত, ই যেলা কইরা দেরি অইতো না, বুঝছো নি? অইলে বেটা তুমার চামচামি দেখিয়া জানে কর, অতা ব্যবসাত লাগি যাইতাম, বুঝছো নি? বালা রুজি আছে নায় নি? এই, তুই খালি ফাতাইরে মাতস না। সব তো নাক গলাস। তে চাচা, যাইগি। আচ্ছা। বড় খুশি অইলাম আপনে যে রাজি অইছইন আপনার বাড়িত মিটিং করার লাগি। ঠিক আছে। তে কালকে টাইম মতো আইমু আর কি, আচ্ছা, সকাল 11টার সময়। 11টা, আইও, আইও। চাচা, টাইম কিন্তু নেতা, মনো দিবা না বেটা। আচ্ছা, আচ্ছা, যাও, যাও, যাও। কটাই মিয়ার যে টাইম ঠিক থাকে, ইখান মনে হয় হালা চামচায় জানে না। ইয়া আল্লাহ রে, আমি মনো করছিলাম বিয়ার দাওয়াত লই আইছে, হালার হালাইন্তে বিচারর দাওয়াত লই আইছে। ফেরত হকল খানো, হে? খাইবার লাগি আমার পেটা অই যায় বুঝিস, নায় নি? আব্বা, অইছে বা, গাইল্লাইও না। তে কিতা করতাম? দেশা খানো খাইবার লাগি ভাগল অই যায় কিতা? আইজ 30 বছর ধরি বেটি, দেখি আর তোর বার একটা হালো। দেশা ইয়া লাগালে খানির দাওয়াত লই আইলো তার লাগি। ওরা হকল খানো। আসসালামু আলাইকুম। এই, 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 খাড়া, খাড়া, খাড়া। বয়, শোনো, শোনো। ইয়াল্লা নেতা, কিছু কইতা নি? হয়, কইতাম। ওকে, সাহেব। তুই বিলে সুলতানরে লইয়া নির্বাচন কররে? দুয়াই আল্লার দুয়াই নু, তুমি ইতা কুন খবিছ অকলে আপনারে কইলা? কুন খবিছ অকলে আপনারে কইলা? আপনে আমারে ধরাইয়া দেউক্কা, ধরাইয়া দেউক্কা আমি। এই, আর মাতার দরকার নাই। দুই মুখী ইতা করিস না, এক মুখ থাকে জানো, বুঝছস? হবা একবার, হবা একবার, ইতা করিস না। নেতা, একটা কথা কই। হুরু থাকি আমার বাপে আপনার খাইছো, আমি আপনার ফিন্দিছি, আপনার খাইছি, আপনার নুন খাইছি, আপনার লগে জীবন জিন্দেগি হারামি করতাম নায়। ইতা যেতা কইরা আপনার গেছে, বুঝছইন নি? ইতা প্রকৃত আপনার দুশমন। আমি ইগুরে দেখছিও না, দোষ আইছে মানতে। এই, মুখ বন্ধ কর। তুই যদি অতই বালা, ওটালো একবার, ওটালো একবার, ইতা করস কেনে? চাচাজি, হুনউক্কা, আপনার মাত কথা বিলকুল আরাম পাইলাম না আমি। একটা কথা আপনারে, আপনে মুরব্বি মানুষ, আপনারে নেতা মানি হুরু থাকি দেখছি, আমরার গাঁওর একজন জনপ্রতিনিধি, আপনে একজন নেতা, আমি হুরু থাকি আপনারে মানিয়া আইরাম। কিন্তু একটা জিনিস কইরাম, কিছুদিনকুর ভিতরে আপনে জাগাত থাকবা, আপনার সাইডেদি মানুষ যাইবো আইবো, কিন্তু আপনারে সম্মান দিতো না। কেনে? আপনার কর্মর ফলে। আপনে একটু নিজে খিয়াল করি আটউক্কা, বুঝছইন নি? আর নাইলে কিন্তু ইজ্জত হারাইলিবা, ইজ্জত হারাইলিবা। কুন জাগাত হারাইলিবা আপনে একটু বিচারিলে পাইলিবা। কিতারে মনাই, আমি ইজ্জত হারাইলিমু? এই, তুই কিতা কইতে চাইরে? অখন যদি না আপনার কাছে আমি কই না, তাইলে আপনে উঠিয়া কইবা, আমি কিতা লুকাইরাম? হুনউক্কা। চাইছলাম না কইতাম। আমি যখন ওবাদি আইরাম, কেউ যত না কইলা, তখন দেখা যায়, অউ যে বাজারর চিফা আছে, অনর সাইডে দশনে নি বিন্না ছবি এখান। তেনাই আমার বাড়ির অনো। ওয়াল্লা গো, আমি দেখা যায় এক ফুয়া এক ফুড়ি। চাইয়া দেখি আর কেউ নাই, আপনার ফুয়া। আর ফুড়িটা কার জানইন নি? কটাই মিয়া। অউ যে দৃশ্যটা দেখিয়া আইলাম, আপনার তো মান সম্মান যাইবোগি, কেউ কুনবাদি দেখবো আর আপনারে নষ্ট করিলিবো। এই, দেখতে যদি ইটা লুকাই রাখতে, ইটা আমার গেছে কওয়ার দরকার কিতা? হ্যাঁ? নেতাজি, আমি তো লুকাই রাখছি, আমি তো হজম করিলিছি, দেখিয়া কেউরে কইছি না, আপনার কাছে কইছি, আপনে নিজে খিয়াল রাখতা আপনার ফুয়ার, বুঝছইন নি? আর আপনে যে বেল্লাতি যে চড় মারি দিলা, ইলা যদি নির্বাচনর সময় আইলে তো মানষরে চড়াই, তাইলে কই ভোট দিবো নি? আমি বালা নিজর আছি, চড় এগু মারিছইন দাবি করি, হ্যাঁ? আমি ভোটটা দিলাইমু গিয়া, কিন্তু মানষে তো আর দিতো নায়। আর তো আগে হেফাজত করি অলা পকেটো রাখবা, চড়র বদলা মানষরে 500 টেকা নোট দিবা, বুঝছইন? এই, আবার? তোরে মারতাম না, তে কারে মারতাম? আমারে তো মারতা। ও যে দুইবার মারলা, ও দুইবার যুদি 500 টেকা দুইখান নোট দিলাইতে, তাইলে তো খুশি অই গেলাম অনে। তুই তো খালি টেকা লইয়া আছস বেটা। খালি টেকার ধান্দাত আছস, আর ওবায় থাকি ওবায় দৌড়স। চাচাজি রে বা চাচাজি, ও যে আমারে যে চড় মারিলা, ইখান কিন্তু ঠিক করছো না। আচ্ছা, যাই হোক, আপনার দাবি আছে, আপনে মারছইন। তো আমি কইতাম চাইরাম, আপনার ফুয়ারে ইলান যে আমি যে রাস্তার মাঝে যে দেখিয়া আইলাম, ইখান আমার দায়িত্ব, আপনারে কইতাম, আপনার ফুয়ারে আপনে হুঁশিয়ার করি দিতা। দুই দিন বাদে আপনে একজন জনপ্রতিনিধি অইতা। এই ইলান যে রাস্তার মাঝে যে খোলামেলা প্রেম করে, তাইলে তো আপনার মান সম্মান যাইবো। এবলা ব্রেক ধর। ব্রেক ধরছি। আমার ফুয়া নষ্ট অইতো না। কেনে? কটাই ভাইর ফুরির লগে আমার ফুয়ার বিয়া ঠিক। তোর সমস্যা আছে? জি না, জি না, জি না। তুই কেন আমারে আগে কইতে পারলি? আমি তুই কিন্তু ইখান যদি জানতাম, তাইলে তো ইটা জোক লাভ না। তে যাই কি? যা, যা, বের, বের, বের। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম। গেল চাচাজি। এক খবর। খবর গাছ পাইছে 10টা ভোট। বুঝছইন নি? ইগুন একবারে তারা কনফার্ম শিওর আপনারে দিব। আসল কথা তাই, ধান্দা বান্দা মাতিস না। কইতাম চাইরাম, একজন মানষে 500 টেকা পাইতো। ইগুন আগে নির্বাচনী কুনু টেকা নায়। আচ্ছা। আগে খরচ দিলাউক আমার কাছে। আমি 2 দিন বাদে লইমু। আচ্ছা। বিকালে আইস। বিকালে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যা গি। নির্বাচনর সময় আইলে ওলা লুটিয়া খাইতা। নির্বাচনর সময় যদি সোনার চাক্কা ওলা খাও না, তা খাইতা কুন দিন? মরার পরর দিন নি? ও বা কটাই ভাই, হ্যাঁ? গাঁওত ইতা কিতা হালত আরম্ভ অইছে? কুনটার কথা কইছি? সূর্য উঠা থাকিয়া সূর্য ডুবা পর্যন্ত কতটা আইয়া স্টকর মাঝে জমা অয়, বুঝছো নি? না বা, বর্তমান গাঁওর ভাইরালর একটার কথা কইরাম, ওই যে সুন্দরর ফুয়া নানি, হেনু বিদেশ থাকি আইছে নির্বাচন খেলতো। খেলতো তো, তুই তো তার দলর, কিন্তু লাগে তো তুই যেমন তার বিপক্ষে মাতরে। এক মাত মাতলায় রে বা কটাই ভাই, আস্তা জীবন তুমাতানোর পিছে পিছে দল করলাম, আর অখন অউ চেংরা ফুয়া অগুরে বইতায় নি বা চেয়ারো। আরে ভাই, জনগণে যদি তারে চেয়ার দেয়, হে তো বইবো। আমরা তো হুজুকে বাঙালি। ইতারে সুযোগ দেওয়া যাইতো নায় বা। হয় তুমি চেয়ারম্যানিত খাড়াও, নাইলে আমার আমজাদ ভাইরে খাড়া করো। আমার ই খাড়া অওয়ার বয়স রইছে নি রে ভাই? কোমরর মাঝে রশি লাগাইয়া কইবরে খালি টানে। ও বা, হকলে আইল ছাড়ি দিলে অইবো নি? আর যুদি রে বা পারো না, তে আর আমারে দিলাও, দেখি আমি চেয়ারম্যানি কুনুমন্তে কুলাইতাম পারি নি। তুই তোর বডিও চালাইলা, সামনেদি ঝড় তুফানর দিন, আর খেয়াল রাখিস। এই, খাড়া, খাড়া। কিতা রে? মন্তাজ আলী সুদ করে দেখি তোরে টানে। কিওর কিতা? এই হারামজাদা, কুনতা কইতে অইলো না, কটাই ভাইর সামনে কো। ওই, ওই, বাদে হরাইয়া নি আমারে দুনা দিতায় না নি? পয়সাও দিতাম, মাইরও খাইতাম। গুলামর গুলাম, মরি যাইতায় 2 দিন বাদে সুদ করে গেছে পয়সা আনতে। না বা, কটাই ভাই, ইয়াল্লা আন্তাজি মারি দিলা, এ আল্লাহর হালাঙ্গা বিচি, তোর কাছ থাকি আমি সুদো টেকা আনছি নি যে? সুদো নিছো না? অইলে মনাইর গেছ তনে টেকা লইয়া দিবায় কইয়া 1000 খাইছো। বইতলর বইতল, পায়খানার উপর গালা যেলা তল গালা অলা, বুঝছত নি? এরে, ঘুষ অইলো গিয়া সুদর হাত নগর রে ভাই। ভুল অই গেছে রে বা, কটাই ভাই, আমারে মাফ করি দিলা। আরে যা, কি সামনে তাকি নাইলে ফাটাইলে সিধা বাড়ি যা। ওরা ফকল খানোর ঘুষখুর সুদখুরে মরি গেছে। ও, পয়সা 1000 দিতে তোমার বাপর সামনে কি যা লাগে? এরে, মনাইর গেছ তনে আমার পয়সা অগুন লইয়া দেও, আর নাইলে যে 1000 নিছো অগুন আমার ফট করি দেও। দুন্দামির খাইছলত গেল না, যে চাকা নইয়া সমাজ নষ্ট করো, সবাই আয় আমার লগে। আমারে কইছো না নি, মনাইর গেছ তনে পয়সা লইয়া দিবায়? বাদ বাকি বুঝবো না, বুঝবো না। 1000 দরকার। নেতায় দিবা নি 1000 কিতা? ও, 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 নেতা। নেতা। আসলে রুমা করো। ও নেতা। নেতা কই রে? এ, ফিসলা, ফিসলা। তুই আইছস নি অনো আবার? ও ভাই, ও ভাই। ও ভাই, ও ভাই, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এই, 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 বেটা। আরে, মার না কেন? হ্যাঁ? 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 সেদিন আপনার কাছে লাগাইছে, আমি খানো যাই, কিতা করি, কিগুর লগে দেখা করি, কিতা হ্যাঁ, ইয়া, আমি জানি বলতে পারি। ওই না, রাখতে না। এ বেটা। আপনারে তো বাক্কা ভালা মানুষ মনে করতাম, কিন্তু আমি তো জানি না আপনে যে পুরস্কার প্রাপ্ত আসামি, একজন তালকুনি, আপনে বহুত বড় এক তালকুর, আপনার এক কথা। বাবা, কিতার লাগি আইছস, ওইটা কও। যেটার লাগি আইছলাম, তোমার ফুয়ার উড়া খাইয়া আমি ভুলি গেছি। ভুলি, তোমার কাছে এক কথা কইলাম বা শুনা, তুমি ইখানটা কেনে তোমার ফুয়ার কাছে কইলায়? ভুলি গেছস না নি? হ্যাঁ? দেখো না, দেখো না, দেখো না, দেখো না। লাগাইলে মনে থাকবো। আরে মারস কেনে তারে? কয়নো ভুলি গেছে, আইছস কিতা লাগি? আর কোনো বেড়া লাগাইতে নি? যা। কিতা কইতে কও? তোর 2 বছর বড় ভাই আমি, মানিস বে। আইছি এক দরকারে। কটাই মিয়ার বাড়িত আগামী কাইল সুলতান মিয়া মিটিং ডাকছে। আপনারা সব যাইতা সকাল 10টার সময়। আমি অইলাম রুজর কামলা, ইখানো আমি কে নেতা অইতা আর কে খেতা অইতা দেখার বিষয় নায়। আমি কইছিলাম 1000 টেকা তারা দিতা, তারা কইছইন না, 500 টেকা দিবা। অখন আমি রুজর কামলা, আমারে দিছইন তারা দাওয়াতর দায়িত্ব, আপনারে দাওয়াত দিলাম, আপনে যাইবা গি, আপনার ফুয়া লইয়া যাইবা না। এ, আবার উল্টা মাতলে নি? এ, তুই যে ইখানো বেটা বিয়াদবি করবে ইখানো। আবার উল্টা মাতলে নি? আমি মিনি একজন নেতা বে, একজন সম্মান দিয়া মাত। হুনিও বা, হুনিও। আর নু কইছি, তোরা দেখি অনে বারে বার মাইর লাগবে, আর আমি ফিরাইমু না। এই যা, বারো, বারো যাইন দে বালা বালা। বারে। যাগি যাইমু নে, যা সুলতানরে কইস, আমি থাকমু নে মিটিংও, ঠিক আছে? কিতা বা? এক আতো তুমার ফুয়া তাবাত, আরো কনাত তুমি কিতা আতাই দিরায় নি? হুনো, কিতা যে কইতাম, ভুলি গেছলাম। সকাল 10টার সময় মিটিং নায়, সকাল 11টার সময় মিটিং। 11টা কাটা কাটা 11টা অইবো, মিটিং শুরু অইবো। গাঁওর সবরে পাইতা মিটিংও, তারা কইছইন। আর যুদি যাইন না, তাইলে কিতা অইবো গাঁওত? ইগুলা মানে কইছইন না। এই, তুই দাওয়াত দিতে আইছস না বক্তৃতা দিবার লাগি আইছস? বন্ধ কর। ঠিক আছে, সুলতানরে, এই বেয়াদবরে এখানে বানায় দাওয়াত। তুমারে আব্বা এর লাগি কইছলাম, ইতা দুই মুখী হাফ, ইতারে সায় দিতায় না। দূর রে বাবা, কুনু কিছু বুঝস না। বাবা, আমি একটা জিনিস কই, আমারে দুষিয়া লাভ নাই। আমি তো তুমার মানুষ, তুমি জানো, তুমার একজন কর্মী, বুঝছো? আমি রুজর কামলা মানুষ, আমারে যে 500 টেকা দিবো, আমি তার বায় যাই। এ বুলে কর্মী, বাটপারর বাটপার। এ রে, ফলাকু যখন তুমার বাপে মিছিল দিছলা, কে আছে না কে? ওলা পুলিশর সামনে বুক দিছলাম আমি। দিছলে, দিছলে। মনো আছে, একবার নু যাচ্ছি ও ভাই। না, না, তুমার আছে, তুমার আছে। তে এরম যাগি, যাগি, কই যাইমু নে, যা। তুমার ফরমা চিনিয়া গেলাম, বুঝছো? চিপাত যুদি পাই, তে হান্দাই দিবা। কিতা কইলে? দেখছো নি বা? ওটার লগে তুমি, তুমার বিষয় আমার ভালা লাগে না রে বা। দৌড়া বেটা, বুঝস না তুই। ইতার লগে দৌড়াই লাগে নি? ও মন্তাজ চা, খাড়াও বা। কিতা করো ইতাম? আমি তোর বাপর লগে চলছি, তুই আমারে এক জরা পাত্তাও দেস না। ওবা, তুমারে পাত্তা না দিলে ইনো খাড়া করলাম কেনে, কও চাইন? ভাতিজায় নু ইলেকশন করতাম নিয়ত করছি বা। করতে না নি বেটা, নির্বাচন তো করতেউ। তুমরার লাখান যুব সমাজর দরকার আছে বেটা। ও কাকু, বাঁশ নু মাঝে মাঝে ফাতার করিলাও বা। তুমার তো খাইছলত রে বাবা, আবার বালা নায়। এ, কিতা মাতস ইতা? জিকা, তার বাপর লগে আমার কি জাত খায় খাতির আছিল। খাড়াও ইতা বেটা, খাড়াও, চাচা আছি। ওবা, তে কাইলকে নু আমরার কটাই চাচার বাড়িত সকাল 11টার সময় একটা মিটিং ডাকছি বা, আমার নির্বাচন লইয়া আর কি। তুমি যাইতে অইবো। আর রাইত একবার বাড়ি বায় আইও, টেকা 10,000 দিমু নে। বুঝছো নি বা? না বেটা ভাতিজা, পয়সা দিতে কেনে? চাচা আছি না নি তোর লাগি মাগনা কাটমু। ও আকি রে বাবা, বুঝছো নি, এক জাগার মাঝে 18,000 টেকার লাগি বাক্কা বেইজ্জত অইছি না। ও দেখছো নি কিলা ফাতার অইছে। আচ্ছা বা, যাইও তুমি, তুমার টেকা 20,000 দিমু নে আমি। ঠিক আছে চাচা, রাইত যাইমু নে। তবে কাইল আকি ঠিক 11টার সময় কটাই মিয়ার উঠানো চাচারে বওয়াত পাইবা। ঠিক আছে, এখন যাইগি, টেকা ঘরো রেডি আছে, যাইগি রাইত মনো করিয়া, হ্যাঁ? আচ্ছা, আচ্ছা। মতই আয় রে। আল্লাহ, হ্যাঁ, দুঃখ তো বাঁচলাম, বাক্কা দিয়ে থাকি। কিতা রে, ও হারামজাদা। বিকি খাইলিছস নায় রে? কে বিকি খাইলিছে? আচ্ছা, সম্পদ যুদি বেচিয়াও নানি মন্তাজ আলীরে কিনতা, তান কুনু বেটা আছে নি মন্তাজ আলীরে কিনতা? কিতা মাতস, হ্যাঁ? বড় মাত মাতিস না। তোরে চিনি না রে আমি। মনো করছস তুই আমি কুন্তা হুনছি না, আমি সবতা হুনছি। ও টেকা 20,000 কিতা নিজে বিকি গেলে নি, এই 2 দিন পরে মরতে নায় নি? মরার যাওগি রুশে, উপাস যে আটি পথে পথে 20 টেকা দিয়া কও নি, চাউল এক পাল্লা কিনিয়া খাই। ওটার লাগি দলালি করিয়া খাইছে নি বেটা? ইতা কিতা মাতস মন্তাজ আলী? দলালি নায় রে বা, মায়া করি যাচিয়া দে রে বা, তুমার লাগলে কও টেকা 50,000 লইয়া দিমু নে। তুই নি? এরে হুন, আমি যুদি জবান ছাড়ি টেকা 50 লাখ বাড়িত আইবো, অইলে কটাই মিয়া ইতা পায়খানা খাইন না। কটাই ভাই, অপমান করিল্লায় রে বা, কামটা বালা করলায় না, যাইরাম। যা, যা, খারাপ মানুষ। তুমরার খাইছলত তো। মানষর গেছে সুযোগ পাইয়ালে তুমরা সুযোগ লওয়াত লাগি যাও। এর লাগি তো মানষে ইতা করে। বুকু ফর খাবায় তুমরারে। হুনুক্কা, নেতারে একটা কথা কই। মতইর একটা টেকনিক আছে, বুঝছইন নি? এই টেকনিকে আপনারে বহুত আগবাড়াইয়া দিবো। হুন, আমার উদ্দেশ্য সৎ। মানুষর সেবা করার লাগিউ আইছি আমি। আচ্ছা, আচ্ছা, আচ্ছা। আয়, আয়। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। সালাম আলাইকুম। যা সুলতান। জি, ভালা আছইন নি আপনে? ওয়ালাইকুম সালাম। ভালা আছো নি? জি, ভালা আছি। আপনারে দেখলে আমার মনটা ভরি যায়। আচ্ছা। আপনে অইলা কি এলাকার গণ্যমান্য ব্যক্তি। আচ্ছা, তে ইলেকশনর খবর কিতা কও চাই? জি, ও তো মানষর দ্বারে দ্বারে যাইরাম, সবর দোয়া নিরাম। আর আমি বিশ্বাস করি যে সেবার উদ্দেশ্যে যে আইবো, জনগণ তার লগে থাকবো। কিতা বে? জি। কিতা খবর? ভালা আছো নি তুমি? জি। আমি তো সবসময় লগে আছি। জি। তো দেশো আইলাম, এখন আপনারা যুদি আমার লগে না থাকইন, তে তো অইতো না। না, ঠিক আছে, ইলেকশন তো করতা, এটার লাগি আমি খুশি। জি। নেতৃত্ব বাড়াই তো, বুঝছো? জি, জি। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। অইছে, ও আপনার কটাই চাচার লগে দেখা অইছিল আর কি। আচ্ছা। তো আমি চাইছিলাম তান বাড়িত বইতাম, কাইলকে আপনারা সবরে লইয়া বইতাম চাইরাম। যাইমু, যাইমু। আপনারেও পাইতাম। অবশ্যই যাইমু, তুমি ডাকবা আর যাইমু না? জি। আর সবরে কইবা, আপনার ডাকে সব আইবো। আরো রুবেল, তুমরা রে বা এলাকার যুব সমাজ, তুমরা তো ভাইর লগে থাকতে অইবো। তুমরা যুদি ডাক দেও, তে সব যুব সমাজ আইবো আমার লগে। আর চাচারে একটু বুঝাইছ রে বা তুমি। ওই, ওই, বুঝাইও। তাইন অইলা নেতা, বুঝইন মানষর মনের ব্যথা, বুঝছো নি বা রুবেল সাব, হ্যাঁ? আসলে না আব্বা, কিতা মাততা ভাই, জনগণে যুদি আপনারে চায়, তে ইনো আমরা কিতা? ও সুলতান, আমি তো কইলাম যাইমুনে তুমার মিটিংও, টাইমটা কুন সময়? ও চাচাজি, কালকে সকাল 11টার সময় কটাই মিয়ার বাড়ি মিটিং। ওবা, লাগলে টেকা 1 লাখ দিবা নে তুমারে। এই, বেয়াদবর বাচ্চা। চামচামির একটা সীমা আছে। কানো কিতা মাতরে বুঝরে নি? রুবেল, রাখো। এই, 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 কুনানো কিতা মাতা লাগে বুঝা লাগবো। চিন্তা, বুঝছস নি? আব্বা। তুই জানোস না নি যে আমি ছোট থাকতে থাকি চাচার গেছে মানুষ অইছি আমি। একরকম মানুষ না নি? রুবেল, কিচ্ছু মনো করিস না রে ভাই। এই, হুন, চাচা আমারে একটা কথা কইতে দেইন। হে বেয়াদবি করিলাইছে আপনার সামনে। আর তার ওই আপনার গেছে আমি মাফ চাইরাম। আর হুন, লন্ডনি অই গেছি করি এখন সব জাগার টেকার গরম দেখানি লাগবো নি? জাগা তো চিনতে অইবো তুই। জি। চাচা, বেজার অইন না, চাচা, চাচা। না, না, বেজার নাই। জি। আরে, কইতাম দাদা, টেকা টুকা আমরা দেখাই না বেটা। না, না। আমি যাইমু মিটিংও, কথা দিছি আমি যাইমু, বুঝছো? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আপনার ছায়া আমার মাথার উপরে থাকতে অইবো, চাচা। আচ্ছা, নাইলে তো নির্বাচন করিয়া আমার কুনু লাভ নাই, সব সার যাইবো, চাচা। এই যেটা খাওয়ার তো খাইলিছি। আও মাতুস নি তুই? আব্বা, ইনো উবাইয়া লাভ নাই, এই কামটা আগুয়াই। মনটা বেজার করিস না যেন। আর আমার মাথা খানাতে গেল। আরে বাবা, কইলাম তো, তুমি বালা মানুষ বা, বালা মানুষের পক্ষে আমি। হ্যাঁ, জি, হ্যাঁ, বুঝছি। খুব খুশি অইলাম, চাচা। আচ্ছা। এই যে, আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। চিন্তা কররা নি আব্বা, কত বড় বেয়াদব লগে লইয়া ঘুরে, আমার তো জানা অইছে কান করা ফাটাইতাম তাও আমার। অত মাথা গরম করিস না রে বা। ইতা শান্ত অকল সকলের লগেই থাকে। আপনারে কইতো নি যে টেকা দিলাইতো 1 লাখ? আরে, লাগি তো চাবা খাইলো, ভুল স্বীকার করাইলো। ও নেতা, খারাপ না। একটা কথা কই গুরুত্বপূর্ণ। আমারে যেন মারলা, চটটা আন্তাজি মারলা, বুঝছইন? আপনে টেকা পয়সা দেইন না নি মানুষের রাস্তাঘাটে বাইট্টা ছিরা, হ্যাঁ? ওই বেটা, দিরাম তো ঠিক আছে, টেকা কুনানো কিতা হুনানি লাগবো, ইতা তো তোর বুঝতে অইবো। হ্যাঁ। তারা অইলে গি পয়সাআলা মানুষ। হয়। এরারে 1 লাখ টেকা হুনাইলে অইবো নি? তারারে হুনাইতে বেটা 10 লাখ টেকা। আমার ক্ষমতাটাও হুনাইলিলে লগে লগে, বুঝছস না নি? হ্যাঁ। আমি লন্ডন থাকি আইছি, টেকার গাদ্দি লইয়া আইছি। তুই হুনাইরে 1 লাখ টেকা, তাও হুনাইরে বড় লোক যারা, তারারে হুনাইরে। আচ্ছা, ভুলে গেছি। আয় আমার লগে। ভুলে গেছে নেতা, আপনে তো টেকাআলা। কিতা বা মনাই? 11টা হইয়া এখন জোহরর অক্ত গেল, তুমার তানর পার্টি কই? আর কত সময় বইতাম বা? ও। আরে বা চাচা, জি অত উড়াতাড়া কেনে করো বা? প্রার্থীর লগে আমার ফোনে মাত অইছে, তাইন আইরা বাড়ি থাকি বারই গেছইন। আমার পয়সা কুন দিলা? বুঝাই দি। মাতিস না। আচ্ছা, তে কাম করো, দেখো তুমার তানর প্রার্থী আইলে, আর আমি এর ভিতরে জোহরর নামাজটা পড়ি লই না কিতা? পড়ি লেখো, পড়ি লেখো। আল্লাহ, ইতা মানুষ আমার জীবনে দেখছি না। 1 ঘন্টা ওরা বইলাম। আর কত সময় বইতাম বা? কিতা বে মনাই, কুনু একটা কামর গুরুত্ব পাইলাম না। আমরা অতজন মানুষ 11টা থাকি বনো। তার কুন দিন কুন কামো গুরুত্ব পাইলা? আছে তো খালি ফিং দেওয়া, অনর কথা হনো, অনর কথা হনো। অতজন মানুষ যে নিয়া বইয়া রাখছে, এখন পর্যন্ত তো চা আইছে। আমিও তো বুঝলাম না বা, তাইন অত লেট করইন কিতার লাগি? তে তো ওলা আমরারে টাইম দিত, বলে 2টাত বা 3টাত, ফিক্স টাইম দিত, আমরা আইলাম নে। অনে দিল 11টাত, বাজে অনে কয়টা? কত সময় অপেক্ষা করতাম? ওইটা একটা কথা অইলো নি? এ মনাই, আমি আর বইতাম পারতাম না রে বা, আমার টেকা কুন দিলা, আমি যাইগি। কিতা মাতে আর কিতা কয়, দেখো তো বেজ্জত করিয়া আছে। ইখানো নেতায় দিছইন 10,000 টেকা, তারারে বিরিয়ানি খাওয়াইতাম, ইন্তরে দেওয়া যাইতো নায়। এই, এই, খবরদার কইয়া দিলাম, ও। ইনতা কি চাইয়া কেউরে দিস না, ইনো আমার বাগ আছে 2000। দূর গিয়া মারিস না। আরে, আপনে নেতা মানুষ, কিছু দেরি অইবো না। এই ঘড়ি দেখ। হ্যাঁ? ঘড়ি দেখ, দেরি উরি করিলাম নাকি? ওই মাত্র 3:30টা বাজছে। আপনে নেতা, নেতার লান যাবো আর। কিতা রে, ও মনাই? আইলা না নি তুমরার চেয়ারম্যান এখনো? ও কটাই বা। হ্যাঁ? বিচারা লন্ডনি মানুষ, নয়া নির্বাচন কররা, একটু অপেক্ষা করো, আইবা তো। আর কত সময় বা, হ্যাঁ? 11টা কইয়া এখন 3:30টার উপরে, আসরর অক্ত অই যার গিয়া। এ উড়াউড়ি লাগাই রে বা চাচাজি। ও বা, তুরা সবর করো। পারলে তো মানষরে এখন ফুটি চা খাওয়াইতে পারতায়। এ মনাই, কার লগে কিতা মাতরে? লাগাম কন্ট্রোল কর। সুন্দর করি মাত। ওই, ওই, তুমরা অখন মাইর লাগাই দেও। এ মনাই, তোর মুখখান বন্ধ কর। আমরা কাম কাজ ফালাই আইছি রে বা, আমরা যাইরাম গিয়া। বুঝলাম না, আর কত সময় আপনারা ইনো বইতা? আব্বা উঠি যাউক্কা, আমরা যাইগি। আমার মনে হয় একটু দেরি অই গেছে। সরি আপনারার গেছে। এই মনাই, শুরু করছেন? জি, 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 শুরু করলাম। সম্মানিত এলাকাবাসী, আপনারার কাছে আমরা চিরঋণী। আপনারা আইছইন, আমরা খুশি অইছি। আজকের এই সমাবেশো আমরার এলাকার প্রবীণ মুরব্বী বক্তব্য রাখবেন, মাটি ও মানুষের নেতা, আমার নেতা, তুমার নেতা, মন্তাজ চাচা, মন্তাজ চাচা, মন্তাজ চাচা, উঠো বা। দূর, দূর। আমি আর কিতা কইতাম, বিসমিল্লাহির রহমানির রহিম। আপনারা সকলউ ছোট বড় অনো উপস্থিত। আমরার অউ ভাতিজা তাইন বিদেশ থাকি আইছইন নির্বাচন খেলতা, বড় শখ করি। অইলে কি তাইন নিয়ত করছিলা এমপি নির্বাচন খেলতা কি, অউ জাগাত মনোনয়ন পাইছইন না। এর বাদে তাইন চিন্তা করছইন উপজেলা চেয়ারম্যানি খেলতা, অখানো মনোনয়ন পাইছইন না। হেষে আইয়া আটকিছইন অখন কইরা চেয়ারম্যানি খেলতা। এবলা আপনারা চিন্তাধারা করিয়া কিতা করতা ভাতিজারে, বাক্কা টেকা পয়সাও লইয়া আইছইন, ইগালা আপনারা চিন্তা করউক্কা। আমার বক্তব্য অখানো শেষ। অইছে নি রে? সুন্দর। খুব সুন্দর, খুব সুন্দর। অখন আপনারার সামনে বক্তব্য রাখবা আমরার এলাকার প্রবীণ একজন রাজনীতিবিদ, গরিবের বন্ধু আমজাদ চাচা। আজকের এই মত বিনিময় সভার সভাপতি আমার শ্রদ্ধেয় বড় ভাই কটাই মিয়া সাহেব, কটাই মিয়া, উপস্থিত আমার গ্রামবাসী, মুরব্বিয়ান এবং যুবক ভাইয়েরা, আসসালামু আলাইকুম ও আদাব। আমার ভাতিজা লন্ডন প্রবাসী, লন্ডন থাকি আইছইন ইলেকশন করতা, আমরার কুনু অমত নাই। আমরার গ্রামবাসী, এলাকাবাসী যদি সমর্থন করে, তাইলে আমরার বা আমার কুনু অমত নাই, আমার তাতে সমর্থন আছে। ইটা তো গ্রামের ব্যাপার নায়, সমস্ত ইউনিয়নের ব্যাপার। ইউনিয়নবাসী যদি ভোট দেয়, তে আমার ভাতিজার মনের আশা পূর্ণ অইবো। এটা লন্ডন থাকি আইছইন, আমরা এই দোয়া, এই কামনা করি। আসসালামু আলাইকুম। অখন আপনারার সামনে বক্তব্য রাখবা, আপনারে দিলাইতাম। না বে, এখন আমারে দেওয়া লাগতো না। কটাই চাচার বক্তব্য হুনিলাই, আমি সব শেষে মাতমু। আচ্ছা, আচ্ছা। এখন আপনারার সামনে বক্তব্য রাখবা, যার হাত ধরে আমরা রাজনীতিতে এসেছি, গরিব দুঃখী মেহনতি মানুষের বন্ধু, যার হাত ধরে আমি একজন মিনি নেতা, তিনি অইলা গিয়া আমরার কটাই চাচা। অখন কটাই চাচায় গুরুত্বপূর্ণ বক্তব্য দিবা, আপনারা হুনবা। হ্যাঁ। আসসালামু আলাইকুম। আমি আর কিতা বক্তৃতা দিতাম, বক্তৃতার সময় তো পার অই গেছে, সকাল 11টা। কটাই ভাই, ইতা কিতা মাতো বা, আর কিতা কইতা চাইরায়? না, আমি অখানউ কইতাম চাইরাম বা, আমরা এমন মানুষরে নেতা বানাইতাম, যে মানুষরে 11টার সময় টাইম দিলে 10টার সময় আইয়া জিকাইতো, "ভাইসাব, আমারে কিতা ডাকছিলা নি?" অথচ আমার সুলতান মিয়া 11টার সময় টাইম দিয়া আস্তা দিন আমার আস্তা গাঁওর মানষরে বুয়াইয়া এখন তাইন আইছইন 3:30টা। তার মানে অইলো পয়লা নম্বর তান জবানরও ঠিক নাই। এই মানষরে জনপ্রতিনিধি বানাইয়া আমার এলাকার অথবা ইউনিয়নর কতটুকু ফায়দা অইবো, ই ব্যাখ্যা কিবা আমি নাও দিলাম। কটাই চাচা, আমার আসলে ভুল অই গেছে, আর ইলা লেট অইতো না। ও বেটা, তুমি তো চাইরায় পয়সা চাইরটা রুজি করছো, আর পয়সার জুরে জনপ্রতিনিধি অই যাইতায়। আসলে রে পুত, ইলা জনপ্রতিনিধি অওয়া যায় না বেটা। চাচা, কইলাম তো, আমার ভুল অই গেছে। আমি আত জোড় করিয়া আপনার মাধ্যমে আমি সবর গেছে মাফ চাইরাম। হুনউক্কা ভাইসাব, আপনারে যে আমরা জনপ্রতিনিধি বানাইতাম, আপনে টাইম দিলা 11টার সময়, আইলা 3:30টার সময়, অটার জবাব দেউক্কা আগে। ভাইসাব রে, কেনে লেট করি আইরায়, আর এখন মান সম্মান যাওয়াইরায়? অইছে বে, যেটা অইবার তো অই গেছে, এখন মান সম্মান লইয়া অখান থাকি ভাগতাম কিলা, অখান কত করতাম। বাবারে, প্রতিটা কামর যোগ্যতা লাগে বেটা, তুমারে ছোট করবার লাগি কইরাম না, খালি পয়সা চাইরটা অই গেলে সম্মান বাড়ে না রে পুত। ও কটাই ভাই, অখন আমরা কিতা করতাম বা? আমরার তো গাঁওর মানষর একজন অভিভাবক লাগবে। অভিভাবক তো আছে বা, আমরার আমজাদ মিয়া আছইন। আমজাদ মিয়া তো এখনো মরছইন না। কিতা কও বা, কটাই ভাই? ঠিকউ কইরাম। এরে হুনউক্কা, আমি সুলতানরে কইরাম, তুমি আমারে দিছলায় 11টার সময়, গাঁওর মানষরে কইছলায় 11টার, আমার বাড়িত হকলে এখানো অইতা। এই আমজাদ মিয়া 10:30টা থাকি আমার বাড়িত বুয়াত। এই ধরনর অভিভাবকর আমরার দরকার, যে সময়রে পয়লা মূল্যায়ন করে। তুমার তো রে পুত পয়লা সময়রও ঠিক নাই। আগে সিদ্ধান্ত নেও বেটা, তুমি কুন পদে খাড়াইবায়। তুমার মনো আছে নি, পয়লা আমারে পাইয়া কইছলায় যে দলে যুদি তুমারে নমিনেশন দেয়, মনোনয়ন দেয়, তে তুমি এমপি খেলবায়, যুদি না দেয়, তে উপজেলা খেলবায়। এখন তুমি গাঁওর মানষরে ডাকরায়, দলে মনোনয়ন দিলে তুমি ইউনিয়নো খাড়াইতায়। হুনো রে বা বাবা, যারা রাজনীতি করে, যারা রাজনীতির মাঠো আছে, এরা বড় কষ্ট করে রে বা। পয়সা চাইরটা অইলে বেটা মনোনয়ন নেইন না, পয়লা মানষর লগে মিশইন, মানষর আচার আচরণ, মানষর দুখ সুখ হুনইন। পয়সা লইয়া আইয়াউ মনোনয়ন চাইতায় না বেটা। আগে যোগ্যতা অর্জন করো বেটা। তুমার যে বয়স আছে, যোগ্যতা অর্জন করার মতো বয়স আছে। তুমি আমরারে ডাকিয়া চেয়ারম্যানি, মেম্বারি বা এমপি খাড়াইতে অইলে তুমি আমরারে ডাকা লাগতো নায়। তুমারে আমরা ডাকিয়া খাড়া করমু, তুমারে যোগ্য দেখিয়া। আপনারা কিতা কইন?